ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ सहगण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादे पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు ఈ లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము కులాయ్ మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ క్రమంలో మనము ఉపదేశ అమృతము అనేటువంటి గ్రంథం, దీంట్లో మనము ఇప్పటి వరకు 3 శ్లోకాలను చూసినటువంటిది. ఈ ఉపదేశ అమృతము అనేటువంటి గ్రంథము మరి మనకి ఉన్నటువంటి షడ్ గోస్వాములలో ఒకరైనటువంటి రూప గోస్వాముల వారి ఉపదేశ అమృతముకి సంస్కృత శ్లోకాలకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానం ద్వారా ఈ గ్రంథాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఇప్పటి వరకు మనము 3 శ్లోకాలను చూసాము. మొదటి వాటిని బిందువులుగా కూడా చెప్తాము. సో ప్రథమ బిందువు, ద్వితీయ బిందువు, తృతీయ బిందువు అంటూ 3 శ్లోకాలని ఈ అధ్యాయంలో మనము పూర్తి చేసుకున్నటువంటివి. సో మరి ఈరోజు మనము చతుర్థ బిందువు అయినటువంటి 4వ శ్లోకముని మరి రూప గోస్వాముల వారు ఇచ్చినటువంటి 4వ శ్లోకాన్ని, దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానాన్ని మనము చూడడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో మరి ఈ ఉపదేశ అమృతంలో మనకి
శ్రద్ధాభక్తి నుండి మరి భావ మరియు ప్రేమ భక్తికి ఏ విధంగా మనల్ని భక్తులను పురోభివృద్ధి చెందిస్తుందో ఆధ్యాత్మిక విధానంలో ఆ మార్గాలని మనకి ఈ 11 శ్లోకాలలో ఉపదేశ అమృతము తెలియచేస్తూ ఉన్నటువంటిది. సో అందులో మొదటి మరి 3 శ్లోకాలను మనం పూర్తి చేసుకున్నాము. అంటే శ్రద్ధాభక్తి ఏ విధంగా శ్రద్ధను ఉండి, సో ఈ రోజు నుంచి 4, 5, 6 శ్లోకాలు సాధు సంఘం అంటే భక్తుల యొక్క సాంగత్వంలో ఎలా ఉండాలి, ఎలా ప్రవర్తిస్తూ ఉండాలి అనేటువంటిది తెలియచేసేటువంటి శ్లోకాలుగా ఉన్నటువంటివి. సో వీటిలో మనం ఈరోజు ఆ 4వ శ్లోకాన్ని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. 3వ శ్లోకాన్ని చూడకుండా చెప్పగలిగేవారు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. చూడవద్దు, చూడకుండా గుర్తు బైహెర్ట్ అంటే దాన్ని నేర్చుకున్న వాళ్ళు, కంఠస్థ చేసిన వాళ్ళు ఎవరైనా ఉంటే 3వ శ్లోకం, పూర్వపు శ్లోకమైనటువంటి 3వ శ్లోకాన్ని చేసిన వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. లేదు అంటే కంటిన్యూస్ 4వ శ్లోకానికి వెళ్ళండి. గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. ఉత్సాహా నిశ్చయా ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తేః షడ్భిర్భక్తి ప్రసిద్ధ్యతి. హరే హరి కృష్ణ. బోల్ మాతా. హరి బోల్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే సో మనము ప్రభుజీ ఇంకొకరు హ్యాండ్ రేజ్ చేశారు. మోటరోలా అని ఉంది. హరే కృష్ణ. సారీ, నేను ప్రేమలత మాతాజీ రీడ్ నేమ్ చేసుకోలేదా? ఓకే, ప్రేమలత మాతాజీ చెప్పండి. చెప్పండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఉత్సాహా నిశ్చయా ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తేః షడ్భిర్భక్తిర్వినశ్యతి. హరి బోల్. హరే కృష్ణ. ఓకే మాతాజీ, చాలు. ఓకే, హరే కృష్ణ. సో మనము మరి ఆ శ్రద్ధాభక్తిలో చివరి శ్లోకంగా అంటే మనకి మొదటి 3 శ్లోకాల్లో మరి ఆ 3వ శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి మరి భక్తియుతమైనటువంటి శుద్ధమైనటువంటి భక్తియుత సేవకు అనుకూలమైనటువంటి లక్షణాలను ఆయన ఆ శ్లోకాల్లో తెలియచేసినటువంటివి 6 అంశాలను ఆ శ్లోకంలో ఆయన తెలియచేసినటువంటివి మనం చూస్తాము. ఉత్సాహాన్ అంటే ఇక్కడ ఉత్సాహాన్ అంటే ఉత్సాహవంతంగా ఉండడము, అలాగే విశ్వాసంతో ప్రయత్నం చేయడము, సహనంతో ఉండడము, మరి శాస్త్ర నియమాలను అనుసరించడము, శ్రవణము, కీర్తనము, విష్ణు స్మరణము, అర్చనము వంటి మనకి ఆ శాస్త్రాలలో చూపెట్టినటువంటి వివిధ ఆ కృష్ణుని గురించినటువంటి అంశాలను మనము పాటించడము, అలాగే ఈ జనసామాన్యం ఎవరైతే ఉన్నారో ఈ లౌకికమైనటువంటి వారి యొక్క సాంగత్యాన్ని త్యజించడము, అలాగే పూర్వపు ఆచార్యుల యొక్క అడుగుజాడలలో నడవడము అనేవి మనకి భక్తిలో పురోభివృద్ధి చెందడానికి ఉపయోగపడేటువంటి మార్గాలుగా చెప్పబడుతూ ఉన్నటువంటివి మనకి ఆ 3వ శ్లోకంలో మరి రూపగోస్వాముల వారు తెలియచేసినటువంటి అంశాలను చూసాము. దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వ్యాఖ్యానాన్ని కూడా, భాష్యాన్ని, వివరణను మనము వివిధ ప్రామాణికమైనటువంటి గ్రంథాలలో ఉన్నటువంటి అంశాల ద్వారా మనం తెలుసుకున్నటువంటిది. ఇక ఈరోజు ఈ చతుర్థ బిందువు 4వ శ్లోకమైనటువంటి దీనిని మనం చూసినట్లయితే ఇక్కడ మరి భక్తుల యొక్క సాంగత్వంలో సాధు సంఘం సాంగత్వంలో ఎలా ఉండాలి అనేటువంటిది ఈ శ్లోకము తెలియచేస్తుంది. సో ఆ శ్లోకాన్ని ఒకసారి మనము నేర్చుకోవడానికి ప్రయత్నం చేద్దాము. ఆల్రెడీ చాలా వరకు వచ్చి ఉంటుంది అందరికీ. సరే, ఒకసారి విందాం. హరే కృష్ణ.
ప్లీజ్ రిపీట్. దదాతి ప్రతిగృహణాతి దదాతి ప్రతిగృహణాతి దదాతి ప్రతిగృహణాతి దదాతి ప్రతిగృహ్ణాతి దదాతి ప్రతిగృహణాతి దదాతి ప్రతిగృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి గుహ్యమాఖ్యాతి పృచ్ఛతి గుహ్యమాఖ్యాతి పృచ్ఛతి పృచ్ఛతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ భుంక్తే భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం షడ్విధం ప్రీతిలక్షణం షడ్విధం ప్రీతిలక్షణం షడ్విధం ప్రీతిలక్షణం షడ్విధం ప్రీతిలక్షణం షడ్విధం ప్రీతిలక్షణం దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి దదాతి ప్రతిగృహణాతి పృచ్ఛతి దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం భుంక్తే భోజయతే షడ్విధం ప్రీతిలక్షణం భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం భుంక్తే భోజయతే షడ్విధం ప్రీతిలక్షణం హరే కృష్ణ. దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం దదాతి గృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి షడ్విధం ప్రీతిలక్షణం హరే కృష్ణ. మాతాజీ చదవన ప్రభుజీ. హరే కృష్ణ. మాతాజీ చదవండి. దదాది ప్రతిగృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. దదాతి ప్రతిగృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం. దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దదాతి ప్రతిగృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతిలక్షణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ.
మాత. దదాతి ప్రతిగృహ్ణాతి గుహ్యమాఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే మాత, అందరు అయిపోయినట్టేనా మాతాజీ? అయిపోయారు మాతాజీ, అయిపోయారు ప్రభుజీ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాలుకి వాటి యొక్క అర్థాలు చూసినట్లయితే, హరే కృష్ణ. దదాతి దదాతి దానం ఇవ్వడము, దానం ఇవ్వటము, ప్రతిగృహణాతి గృహణాతి ప్రతిగా దానము స్వీకరించడము, ప్రతిగా దానము స్వీకరించడము, గుహ్యం గుహ్యం రహస్య విషయాలను, రహస్యాలను ఆఖ్యాతి ఆఖ్యాతి వివరించడము, వివరించడము పృచ్చతి పృచ్చతి విచారణము చేయడము, విచారణ చేయడము భుంక్తే భుంక్తే భుజించడము, భుజించడము భోజయతే భోజయతే భోజనము పెట్టడము అంటే ప్రసాద వితరణ, భోజనము పెట్టడము చ చ కూడా, కూడా ఏవా ఏవా నిక్కముగా, నిక్కముగా షడ్విధం షడ్విధం 6 రకములైన ఆరు రకములైన ప్రీతి లక్షణం, ప్రీతి లక్షణం ప్రీతి లక్షణములు, ప్రీతి లక్షణములు హరే కృష్ణ. హరే కృష్ణ. సో అనువాదం చూసినట్లయితే ఇక్కడ చెప్తున్నారు, హరే కృష్ణ. సో కానుకలను ఇవ్వడము, కానుకలను ఇవ్వడము, కానుకలను స్వీకరించడము, కానుకలను స్వీకరించడము విశ్వాసంతో మనసు విప్పి చెప్పడము, విశ్వాసంతో మనసు విప్పి చెప్పడము రహస్య విషయాలను విచారణ చేయడము, రహస్య విషయాలను విచారణ చేయడము ప్రసాదమును స్వీకరించడము, ప్రసాదమును స్వీకరించడము ప్రసాదము వసగడము ప్రసాదమును ఒసగడము అను 6 అనే ఆరు ప్రీతి లక్షణాలను ప్రీతి లక్షణాలను ఒకరితోనొకరు ఒకరితోనొకరు భక్తులు పంచుకుంటారు. భక్తులు పంచుకుంటారు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే ఆ- కృష్ణ. సో దీని యొక్క వివరణము మనం శ్రీల ప్రభుపాదుల వారి నుండి చూసినట్లయితే, సో ఇక్కడ ముఖ్యంగా ఆయన భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి భక్తుల యొక్క సాంగత్వంలో, సాధు సాంగత్వంలో, అందుకే ప్రతి వారం కనీసం ఒక రోజన్నా ఇస్కాన్ ఆలయాలకు వెళ్ళాలి అని, ఆ ఆలయాల్లో భక్తులు ఒకరితో ఒకళ్ళు వారి యొక్క విషయాలను పంచుకోవడము, వారితో సాంగత్వంలో ఉండడం ద్వారా ఈ భగవంతుని యొక్క అంశాలను గురించి తెలుసుకోవడము, అలాగే ఏం చెయ్యాలి మరి ఈ సాధనా భక్తిలో మరి అనేటువంటిది, ఈ సాధు సాంగత్వంలో మనకి భక్తి విధానంలో మనం ఏ విధంగా పురోభివృద్ధి చెందాలి అనేటువంటి దానికి మనకి కొన్ని మార్గదర్శకాలను మరి మనకి ఆ పరంపరలో ఉన్నటువంటి పూర్వ ఆచార్యులు, మనం రూపానుగుణంగా చెప్పుకునేటువంటి ఆ రూపగోస్వాముల వారు ఇచ్చినటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము, భాష్యము. సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన, భక్తుల యొక్క సాంగత్వంలో భక్తియుతమైనటువంటి కార్యాలను ఏ విధంగా నిర్వహించాలో శ్రీల రూపగోస్వాముల వారు ఈ శ్లోకంలో మనకు తెలియచేస్తూ ఉన్నారు అంటూ ఆయన వివరణ మొదలు పెడుతూ ఉన్నారు.
మరి ఎలా ఉండాలి అట భక్తుల యొక్క సాంగత్యములో భక్తియుతమైనటువంటి కార్యాలను నిర్వహించేటప్పుడు ఒక భక్తుడు మరొక భక్తులతో ఏ విధంగా మెలగాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. భక్తులకు దానము ఇవ్వడము, అలాగే ప్రతిగా ఆ భక్తులు ఏదైనా వసిగితే దానిని మళ్ళీ స్వీకరించడము, అంటే పరస్పరం. అందుకనే మనము ఒకళ్ళ పైన ఆసక్తి ప్రేమ ఉండాలంటే మనం ఏదైనా వారికి ఇచ్చేస్తూ ఉంటుంటాం. ఈ భౌతిక జగత్తులో కూడా చూస్తూ ఉంటుంటాము. ఒక కంపెనీ దాని యొక్క విస్తరణ కోసం వాళ్ళు ఏం చేస్తుంటారు, కొన్ని బహుమానాలు ఇవ్వడం జరుగుతూ ఉంటుంది. ఫలితంగా వారికి దాని యొక్క ప్రోడక్ట్స్ అమ్ముడుపోవడం జరుగుతూ ఉంటుంది. ఆ విధంగా ఇక్కడ భక్తులు కూడా ఇచ్చిపుచ్చుకునేటువంటి ధోరణిని మరి భక్తుల యొక్క సాంగత్వంలో నెరవేర్చాలి అనేటువంటి చేయాలి అనేది చెప్తూ ఉన్నారు. భక్తులకు దానం ఇవ్వడము, ఇక్కడ ఇవ్వడం అనేటువంటిది కూడా సాధారణంగా ఆలయాలకే దానాలు ఇవ్వాలి అని చెప్తుంటారు. అభక్తులకు చేయవద్దు అనేటువంటిది. ఎందుకంటే అది అంటే అభక్తులకు ఇవ్వవలసినటువంటిది ప్రసాద వితరణం చేయొచ్చు అభక్తులకైనా ఎవరికైనా. తద్వారా ఏమవుతుందంటే వాళ్ళు భక్తియుత సేవలో వచ్చేటువంటి. కానీ వస్తు రూపంలో లేదా దాన రూపంలో ఇస్తే వారు దాన్ని దుర్వినియోగపరిచినట్లయితే ఆ ప్రభావం మళ్ళీ పడుతుందని చెప్తూ ఉంటుంటారు. అందుకే సాధారణంగా దానం ఇవ్వడం అనేది భక్తులకు ఆలయాలకు చేస్తూ ఉంటుంటారు. సో భక్తులకు దానం ఇవ్వడము, ప్రతిగా భక్తులు ఏదైనా ఇస్తే దానిని స్వీకరించడము, అలాగే మరి రహస్యమైనటువంటి విషయాలను విచారణ చేయడము అని చెప్తుంటారు. అందుకనే మరి భక్తులకు మనసు విప్పి చెప్పడం, ఏవి కూడా దాచిపెట్టుకో. జనరల్గా మనకు సంబంధించి భక్తివంతమైనటువంటి విషయాలు కదా అని చెప్పేసి రోడ్డును ఏదో జరిగితే దాని గురించి చెప్పుకోండి మాట్లాడడం అనేటువంటిది కాదు ఇక్కడ చెప్తూ ఉండేటువంటిది. తాను శాస్త్రాలలో లేదా ఇతర భక్తుల ద్వారా తాను తెలుసుకున్నటువంటి విషయాలను పూర్తిగా ఇక్కడ, ఎందుకంటే మనకి చెప్తూ ఉంటారు భక్తి విధానాలలో మనతో సమానమైనటువంటి భక్తులు కలిసినప్పుడు వారితో స్నేహభావంలో ఉండాలి అని, మనకంటే ఉన్నతమైనటువంటి భక్తులతో మనకు పరిచయం ఏర్పడినప్పుడు వారిని గౌరవించాలి అని, మనకేదైనా మార్గదర్శకం చేయగలిగేటువంటి వారు ఉంటే వారిని విచారణ చేస్తూ వారి దగ్గర నుంచి కొన్ని నేర్చుకోవాలి అనేటువంటిది, లేదా మనకంటే తక్కువగా ఉన్నటువంటి వాళ్ళు కనిపించినప్పుడు వాళ్ళకి తెలియనటువంటి విషయాలను గురించి తెలియచేయడానికి ప్రయత్నం చేయాలి అనేటువంటిది ఈ భక్తియుత సేవలలో ఉండేటువంటి కార్యాలుగా చెప్తూ ఉండేటువంటిది. అందుకే రూపగోస్వాముల వారు భక్తుల సాంగత్యంలో భక్తియుతమైనటువంటి సేవను ఎలా చేయాలో వివరిస్తూ ఉన్నటువంటిది. అందుకే ఆయన చెప్తున్నారు భక్తులకు దానం ఇవ్వడము, భక్తుల నుండి ఏదైనా ఇస్తే దాన్ని స్వీకరించడము, భక్తులతో మనసు విప్పి మాట్లాడడము, భగవంతునికి సంబంధించినటువంటి గుహ్యమైనటువంటి సేవలను గురించి విచారించడము, భగవంతునికి సంబంధించి. అంతేగాని అడగమన్నారు కదా అని చెప్పేసి నాకు ఇంట్లో ఈ కష్టం ఉంది లేదా ఈ ప్రాబ్లం ఉంది అది ఉంది అని కొన్ని చోట్ల ఈ భక్తి వృక్షాలు ఏర్పాటు చేస్తే అది వేరువేరుగా పోతూ ఉంటుంటుంది. సో అంటే వాళ్ళకి తెలియక జరుగుతూ ఉండేటువంటి. సో కాబట్టి భక్తులతో మనసు విప్పి మాట్లాడడము, గుహ్యమైనటువంటి సేవలను గురించి భగవంతుని, అందుకే భగవద్గీతలో ఆయన చెప్తారు గుహ్యతర గుహ్యతమ అంటూ 3 రకాలు, రహస్యమైనవి, అతి రహస్యమైనవి, అత్యంత రహస్యమైనటువంటిది అంటూ చెప్పేటువంటి విషయాలను చూస్తాం మనం భగవద్గీత 9వ అధ్యాయంలో. పరమగుహ్య జ్ఞానము అంటూ భగవద్గీత 9వ జ్ఞానంలో, అంతకుముందు 2 నుండి 6 వరకు కూడా గుహ్యమైనటువంటివి రహస్యాలు చెప్తారు. 7, 8లో మరింత రహస్యమైనటువంటివి, 9వ అధ్యాయంలో పరమ రహస్యం అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉంటాడు. కాబట్టి అటువంటి విషయాలను గురించి తెలుసుకోవడానికి మరి భక్తులు ఏదైనా ప్రసాదాన్ని సమర్పిస్తే దాన్ని గౌరవించి స్వీకరించడము, అలాగే భక్తులకు ఆదరణతో మనం పిలుస్తున్నాం కదని సో ఎంతో మర్యాదతో వారికి ప్రసాదాలను ఇవ్వడము. అందుకే మనకి చెప్తూ ఉన్నారు, ఇప్పుడు ఆల్రెడీ మొన్న మీటింగ్లో కూడా నామనిష్ఠాస ప్రభు వాళ్ళు చెప్తున్నారు, ఏదైనా నెక్స్ట్ సెకండ్ ఇనిషియేషన్ కానీ ఏదైనా చేయాలంటే మీరు భక్తుల ఇళ్లలో సమావేశాలు ఏర్పరచుకొని సాత్వికమైనటువంటి ప్రసాదాలు చేసి వితరణ చేయడం లాంటివి చేస్తూ ఉండాలి. ఆలయాలకు వెళ్ళి
మరి ఎలా చేయాలనో నేర్చుకోండి, దగ్గరలో ఉండేటువంటి లోకల్ టెంపుల్స్కి వెళ్ళి నేర్చుకోండి అని చెప్తూ ఉన్నటువంటిది. సో మరి అదే చేయమని ఇక్కడ మనకి శ్రీల రూప గోస్వాముల వారు కూడా చెప్తున్నటువంటిది. మరి భక్తుల ద్వారా సమర్పించబడినటువంటి ప్రసాదాలను స్వీకరించడము, సాధారణంగా ఇనిషియేషన్ అయినటువంటి వాళ్ళు ఆ భక్తుల నుండి, ముఖ్యంగా ఇంట్లో కిచెన్ సాత్వికంగా లేని వారి ఇంట్లో భోజనాలు చేయడం అనేది అడ్వైస్ కాదు అని చెప్తూ ఉంటుంటారు. కనుకనే ఇక్కడ చెప్తున్నటువంటిది ఏంటంటే భక్తుల ద్వారా సమర్పించబడినటువంటి ప్రసాదాన్ని గౌరవించడము. సో ప్రసాదం తీసుకోవడం కూడా ఒక భక్తి అని చెప్తారు. దాన్ని ఏదో తింటున్నాము అనేటువంటి కాదు, గౌరవపూర్వకంగా ప్రసాదాన్ని స్వీకరించాలి అని చెప్తూ ఉంటుంటారు. మరి భక్తులకు ఆదరణతో ప్రసాదాన్ని సమర్పించాలి అని చెప్తుంటారు. మనం తీసుకునేటప్పుడైనా మనం ఇచ్చేటప్పుడైనా ఎంతో గౌరవప్రదంగా ఆ వినిమయం ఉండాలి అని చెప్తుంటారు. ఈ విధంగా అనుభవం గల భక్తుడు బోధించినప్పుడు ప్రారంభిక భక్తుడు అతని నుండి నేర్చుకుంటాడు. అందుకే ఈ సాధు సాంగత్యంలో పురోభివృద్ధికి దోహదపడుతుంది అంటూ చెప్తారు. అలాగే శ్రీకృష్ణ భగవానుల వారు భగవద్గీత 7వ అధ్యాయంలో చెప్తారు, మరి ఒక 4 రకాలైనటువంటి దుష్కృతులు నన్ను ఏ సమయంలోనూ నాకు శరణాగతి అవ్వరు. మరి అటువంటి ఆ దుష్కృతులు మరి ఎప్పటికీ కూడా అంటే వారు ఆ విధంగానే నిరంతరము ఉండిపోతూ ఉంటారు ఈ జనన మరణ చక్రాలలో. కానీ మరొక 4 రకాలైనటువంటి పుణ్యాత్ములు నన్ను ఆశ్రయిస్తారు. కాకపోతే మొదట వచ్చేటువంటిది మనము ఆలయాలకు ఫస్ట్ ఎలా వెళ్తాము? ఏదో ఒక కోరికలతో వెళ్తాం. నాకు ఈ బాధలు ఉన్నాయి, వీటిని నెరవేర్చుకోవాలి, లేదా నాకు ఈ కోరిక ఉంది, ఆ కోరిక నెరవేర్చుకోవాలి, లేదా ఇది నేను తెలుసుకోవాలనుకుంటున్నాను, అది తెలుసుకోవాలి, లేదా ఈ విషయాన్ని ఈ జ్ఞానము నాకు సో అంటూ మరి ఈ సాధు సాంగత్యం ఎవరితో చేయాలి? హూమ్ అని చెప్తున్నారు కదా. సో డివోటీస్తో చేయాలి, అంతేకాని అంటే భక్తులతో అభక్తులతో కాదు. అంతకుముందు మనకు త్యజించవలసినటువంటి విషయాలను గురించి కూడా చెప్పారు. మరి ఎక్కడ మరి అది లభిస్తుంది అంటే మనకి ఇక్కడ చెప్తూ ఉంటారు శ్రీల అసోసియేషన్, ముఖ్యంగా ఇస్కాన్ లేదా ఆలయాలలో లభిస్తూ ఉంటుంది సాధు సాంగత్యం అనేది. ఎంత అనుకున్నా ఆలయాలకు వెళ్తే అక్కడ ఉండేటువంటి వాళ్ళు ఎక్కువగా ఉండే అవకాశం ఉంటుంది, ఎంత చెప్పుకున్నా కానీ. సో మరి ఇస్కాన్కి వచ్చినట్లయితే మరి ఆ విధమైనటువంటి విషయము మనము ఆ ఆలయంలో మరి మెంబర్స్గా జాయిన్ అవ్వడం ద్వారా దాన్ని వివిధ రకాలుగా చేసేటువంటి మార్గాలను మనకి తెలియచేస్తూ ఉన్నటువంటిది చూస్తూ ఉంటుంటాం. అందుకే ఇక్కడ చెప్తుంటారు, దీనినే గుహ్యమఖ్యాతి పృచ్ఛతి అంటారు అని చెప్తున్నారు. ఈ 6 రకాలుగా అంటే భక్తులకు దానం ఇవ్వడము, అందుకు తిరిగి ఏదైనా భక్తులు ఇస్తే స్వీకరించడము, భక్తులతో మనసు విప్పి మాట్లాడడము, భగవంతునికి సంబంధించినటువంటి విషయాలను గురించి భక్తుల ద్వారా తెలుసుకోవడము. ఇంతకుముందు చెప్పినట్లుగా మరి 4 రకాలైనటువంటి వాళ్ళు మిశ్రమ భక్తితో కొంత ఫలాన్ని ఆశించి ఆ భగవంతుణ్ణి ఆశ్రయించినప్పటికీ కూడా మరి భక్తుల యొక్క సాంగత్వంలో ఆయన అదే చెప్తారు, ఈ 4 పుణ్యాత్ములే, అందులో జ్ఞాని మాత్రము నా ఆత్మస్వరూపుడు అంటూ చెప్తారు. ఎందుకంటే ఆ భగవంతుని గురించినటువంటి జ్ఞానంతో ఉన్నటువంటి వాడు. మరి అలా ఈ నలుగురు కూడా మరి విశుద్ధ భక్తుల యొక్క సాంగత్వంలో మెలిగినట్లయితే వారు కూడా ఆ మిశ్రమ భక్తి నుండి వాళ్ళు కూడా అంటే ప్రారంభ దశలో ఉన్నటువంటి వీళ్ళు కూడా శుద్ధ భక్తులుగా మారేటువంటి అవకాశం ఉంటుంది అంటూ చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానుడు. మరి ఈ విధంగా ఈ రహస్యమైనటువంటి ఆ భగవత్ ప్రసాదాన్ని వితరణం చేయడము, భక్తియుతమైనటువంటి సేవాతత్వాన్ని పెంపొందించుకోవడము మనము శుద్ధ భక్తుల నుండి మరియు భగవద్ అనుగ్రహముగా ఆ ప్రసాదాన్ని స్వీకరించాలి అని చెప్తూ ఉంటుంటారు. ఏదైనా ఇస్తే అది భగవంతుని యొక్క ప్రసాదంగా స్వీకరించాలి భక్తులు ఇస్తే. మరి
అలాగే శుద్ధమైనటువంటి భక్తులను మన ఇళ్లకు కూడా ఆహ్వానించాలి అని చెప్తుంటారు. ఆహ్వానించి వారికి సాదరంగా ప్రసాదాన్ని సమర్పించి అన్ని విధాలుగా భక్తులను ఆనందపరచాలి. ఎందుకంటే భక్తులకు ఆనందంగా పరిచినప్పుడు ఆ భగవంతుడు ఎంతో ఆనందపడతారు. ఎందుకంటే ఆ భక్తుల యొక్క హృదయాలలో ఉంటారు అని చెప్తూ ఉంటుంటారు. అందరి హృదయాల్లో ఉన్నప్పటికీ కూడా భక్తులను భక్తవత్సలుడైనటువంటి వాడు. చూస్తాం మనము దుర్వాస ముని విషయంలో ఆయన భక్తుణ్ణి అవమానపరిచినందుకు ఎటువంటి రక్షణ ఇవ్వకుండా తిరిగి వెళ్ళి నా భక్తుడిని శరణజొచ్చు అంటూ చెప్తుంటారు. కాబట్టి వైష్ణవ అపరాధాలు చేయొద్దు అని చెప్తుంటారు. అందుకే మనకు నామాపరాధాల్లో కూడా చెప్తుంటాడు. ఆ భగవంతుని యొక్క నామాన్ని ప్రచారం చేసినటువంటి వారిని దూషించకూడదు అంటూ చెప్తారు. అది కూడా ఒక అపరాధమే అవుతూ ఉంటుంది. వారి తప్పులను ఎంచడం మనం చేస్తున్నట్లు చేసేటువంటి. సో కాబట్టి అన్ని విధాలుగా వారిని సంతృప్తి పరచడానికి భక్తుడు అనేటువంటి వాడు సిద్ధంగా ఉండాలి అని చెప్తారు. అందుకే భుంక్తే భోజయతే చైవ అని అంటూ ఉన్నారని చెప్తుంటారు. సో అయితే ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారు కొన్ని మరి వ్యవహారాల్లో ఈ సాంగత్వంలో ఉపయోగించేటువంటి, ఎందుకంటే ఒక సామాన్యమైనటువంటి సాంఘిక వ్యవహారాల్లో ఇద్దరు మిత్రులు మధ్య మరి కూడా ఈ 6 రకాలైనటువంటి ప్రేమ వ్యవహారాలు ఎంతో అవసరమవుతూ ఉంటుంటాయి అని చెప్తూ ఉంటారు. ఎందుకంటే ఒక వ్యాపారస్తుడు మరొక వ్యాపారస్తునితో సంబంధాన్ని కలుపుకోదలిసినప్పుడు వాళ్ళు మీటింగ్స్ పెట్టుకుంటారు. ఏదైనా ఒక అగ్రిమెంట్ చేయదలుచుకున్నప్పుడు ఒక హోటల్లోనో ఎక్కడో మీటింగ్స్ ఏర్పాటు చేసుకొని ఆ మీటింగ్లో ఒకరికొకళ్ళు హోస్ట్ చేస్తూ ఉంటుంటారు. చేసి అక్కడ వాళ్ళు ఏం చేయదలుచుకున్నారో ఆ విషయాలను వారి కంపెనీ గురించి వాటి గురించి ప్రజెంటేషన్స్ ఇస్తూ ఉంటుంటారు. అలాగే అవతల వాళ్ళ యొక్క కంపెనీ గురించి కూడా తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. అంటే మన గురించి చెప్పడము, ఎదుటి వాళ్ళ గురించి విచారణ చేయడము. సో మరి ఆ వ్యాపారంలో తాను ఎలా ఉన్నాను అని ఎలా నడుచుకోవాలి అనేటువంటిది. అలాగే కొన్నిసార్లు గిఫ్ట్లు ఇచ్చేసి పూర్తినటువంటి విషయాలను కూడా చెప్తూ ఉంటారు. సో అలాగే భక్తుల యొక్క సాంగత్వాన్ని కూడా రూపగోస్వాములు వారు ఆ విధంగానే చేసుకోవాలి అని చెప్తారు. మరి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది భక్తుల మధ్య ఈ 6 రకాలైనటువంటి ప్రేమపూర్వక సంబంధాల వినిమయానికి కావలసిన సౌకర్యాన్ని కలిగించడానికే మేము అంతర్జాతీయ కృష్ణ చైతన్య సంఘాన్ని స్థాపించాము జరుగుతారు. అందుకే ఈ ఇస్కాన్ స్థాపించబడిన ఉద్దేశ్యము కూడా అదే అని చెప్తూ ఉంటుంటారు. ఈ సంఘము వంటి చేత్తో ప్రారంభించబడింది. ఎందుకంటే వాస్తవానికి ఆయన ఒక్కడే అక్కడ ఎటువంటి పరిస్థితుల్లోనూ స్థాపించబడింది. కానీ ప్రజలు ఆ ఇచ్చిపుచ్చుకోవడం అనేటువంటి విధానంతో ముందుకెళ్తూ ప్రపంచవ్యాప్తంగా ఇప్పుడు ఇస్కాన్ అనేకలో ఎంతమందికి ఎంత విజ్ఞానాన్ని కోవిడ్ విషయాల్లో మనకి ఆన్లైన్ ద్వారా ఎంతమందికి భక్తి విషయాలను తెలియచేస్తూ సో దానికి మరి ఆయన చెప్తూ సభ్యులుగా చేరాలి, జీవిత లైఫ్ మెంబర్స్గా చేరండి అనేటువంటి విషయాన్ని కూడా తెలియచేస్తూ ఉన్నటువంటిది. వారి యొక్క శక్తి ప్రకారంగా ప్రసాదాలను ఇవ్వడము, ప్రసాదాలను స్వీకరించడం చేయాలి అనేటువంటి చెప్తూ ఉంటారు. సో ఈ విధంగా మరి ఇస్కాన్ సంస్థ ప్రపంచమంతటా విజయవంతంగా విస్తరించి ఉన్నది అనేటువంటి విషయాన్ని కూడా ఆయన మరి భాష్యంలో మనకి తెలియచేస్తూ ఉంటుంటారు. అలాగే మరి అన్ని దేశాలలో ఉన్నటువంటి మేధావులు కూడా ఒకప్పుడు చేసినటువంటి విమర్శించినటువంటి వాళ్ళు ఇప్పుడు వారందరూ చైతన్య ఉద్యమ కార్యక్రమాన్ని ప్రశంసిస్తూ దాంట్లోనే సభ్యులుగా చేరుతూ ఉన్నారు అని చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ ప్రేమ వినిమయ సంబంధాల ద్వారానే సాధారణ మానవుడు తనలో ఉన్నటువంటి ఆ నిగూఢమైనటువంటి చైతన్యాన్ని, కాన్షియస్నెస్ని పూర్తిగా పునరుద్ధరించుకోగలుగుతాడు అనేటువంటి విషయాన్ని చెప్తారు. ఎందుకంటే ఆయన మనకి కోట్ చేస్తూ భగవద్గీత 2వ అధ్యాయంలోని 62వ శ్లోకంలో చెప్పబడినటువంటి ఒక పదాన్ని చెప్తుంటారు. సంగాత్ సంధ్యాయతే కామః అంటూ చెప్తూ ఉంటారు. అంటే మానవుని యొక్క వాంఛలు, అభిలాషలు అతని సాంగత్యాన్ని బట్టి వృద్ధి చెందుతాయి అని తెలుపబడినది. ఎందుకంటే ఏ వ్యక్తి అయినా అతని సాంగత్యాన్ని చూసి తెలుసుకోవచ్చునని
తరచూ చెబుతూ ఉంటుంటారు. మరి ఒక సాధారణ వ్యక్తి కూడా భక్తుల యొక్క సాంగత్వం చేస్తే తనలో నిగూఢంగా కలిగినటువంటి కృష్ణ చైతన్యాన్ని పూర్తిగా జాగృతపరచుకోవచ్చు అని చెప్తూ ఉంటుంటారు. మనం చూస్తూ ఉంటుంటాం కదా, మనం ఎటన్నా వెళ్తే ఎవరితోనైనా సాంగత్యం చేస్తే వాటి యొక్క లక్షణాల గురించి వాటి గురించి తెలుస్తూ ఉంటాయి. అందుకనే మనకి పూర్వం చెప్పినటువంటి శ్లోకాలలో ముఖ్యంగా ప్రారంభ దశలలో ఉన్నటువంటి వారు అభక్తుల యొక్క సాంగత్వాన్ని వదిలివేయాలి అని చెప్తూ ఉంటుంటారు. మనకి చాలా వరకు ఇవి స్వానుభవాలే ఉంటాయి. ఎక్కడికన్నా వెళ్తే వారు చేసేటువంటివి, అబ్బా మీరే చేస్తున్నారా, మేము ఏం కాదు మీరు చేయొచ్చు అది ఇది అంటూ కొన్ని మనకి ఆటంకం కలిగించేటువంటివి కూడా ఉంటూ ఉంటాయి. దాన్ని బట్టి చూస్తే మనకు కూడా ఏముందిలే ఇది అని మళ్ళీ మనసు, ఎందుకంటే ఈ ఇంద్రియాలు అంతటి చంచలమైనటువంటివి, ఎంత నిగ్రహిద్దామన్నా వాటిని మనము అదుపులో చేసుకోలేనటువంటివి. అందులో ముఖ్యంగా నాలుక రుచులు జరుగుతూ ఉండేటువంటివి కనుక మరి అందుకనే సాధారణమైనటువంటి వాళ్ళు కూడా భక్తుల యొక్క సాంగత్వంలో ఉండడం వల్ల మరి అందుకే ఆలయాలను మనకి మన భారతదేశ సాంప్రదాయాల్లో ఊరు ఆలయాలు కట్టడం, ఆలయంలోకి అక్కడికి వెళ్తే ఆ భగవంతుని చూసి కనీసం అన్న ఆ విధంగానన్నా జాగృత పరుచుకునేటువంటి అవసరం ఉంటుంది అని చెప్తుంటారు. అలాగే కృష్ణ చైతన్యాన్ని గురించి అవగాహన ప్రతి జీవునిలో అంతర్గతంగా ఉంటూ ఉంటుంది. కాకపోతే అది అజ్ఞానం చేత ఆవరించబడి ఉంటుంది, పొరలుగా ఉండేటువంటి. ముఖ్యంగా ఈ ఆత్మ దివ్యమైనటువంటి సనాతనమైనటువంటి భగవంతుని యొక్క అంశగా ఉన్నటువంటి ఆత్మ సూక్ష్మ శరీరము, స్థూల శరీరము అనేటువంటి పొరల చేత ఆవరించబడి ఉంటుంది. ఎలాగైతే మనం వస్త్రాలను ధరించి వేసుకుని ఉంటామో ఆ విధంగా ఉంటూ ఉంటుంది. మరి వాటిని వదిలివేసినప్పుడే మరి ఆ చైతన్యము వృద్ధి చెందుకోగలుగుతుంది. అంటే ఈ భౌతికమైనటువంటి విషయాల నుండి విరమణే మనకి. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చైతన్య చరితామృతంలో ఉన్నటువంటి మధ్యలీలలో ఉన్న ఒక శ్లోకాన్ని కోట్ చేస్తూ ఆయన చెప్తూ ఉంటారు. నిత్య సిద్ధి కృష్ణ ప్రేమ సాధ్య కబూనాయ్ శ్రవణాది శుద్ధ చిత్తే కరే ఉదోయ్ అంటూ చెప్పినాడు. అంటే జీవుల హృదయాలలో శుద్ధ కృష్ణ ప్రేమ శాశ్వతంగా ప్రతిష్టమై ఉంటుంది. ఆ ప్రతి జీవుల్లో కూడా కృష్ణ పరమాత్ముడు క్షీరోదక సాయి విష్ణు రూపంలో, ప్రతి జీవుల్లో రూపంలో, పరమాత్మ రూపంలో ఉండేటువంటి వాడు. మరి సో జీవుల హృదయాలలో శుద్ధ కృష్ణ ప్రేమ శాశ్వతంగా ఉంటుంది. కానీ ఎన్నెన్నో జన్మలలో మనం కూడబెట్టుకున్నటువంటి ఆ పాపకర్మల వల్ల అద్దం పైన మురికి ఉన్నట్లుగాను, లేదా అగ్ని చుట్టూ పొగ ఉన్నట్లుగాను, ముఖ్యంగా మానవులలో అగ్ని చుట్టూ పొగ ఉన్నట్టుగానే చెప్తూ ఉంటుంటారు. మరి అగ్ని చుట్టూ పొగ ఉన్నప్పుడు మనకు అగ్ని గోచరించదు. అలాగే మనలో ఉన్నటువంటి కృష్ణ చైతన్యం కూడా మరి మనం చేసినటువంటి దాన్ని తొలగించుకోవడానికి మనకు ఉన్నటువంటి మార్గము ఆ నామ సంకీర్తన, ఆ భగవంతుని యొక్క నామము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ ఉంటే మనలో ఎన్నెన్నో జన్మలలో కూడబెట్టుకున్నటువంటి ఆ మాలిన్యము క్రమక్రమంగా తొలగిపోతూ ఉంటుంది అని చెప్తుంటారు. మరి మరి జీవుల హృదయాలలో ఉన్నటువంటి శుద్ధ కృష్ణ ప్రేమ శాశ్వతంగా ప్రతిష్టమై ఉన్నది. అది ఏ ఇతర మార్గాల నుండి పొందబడేటువంటిది కాదు. శ్రవణ కీర్తనలతో హృదయము పవిత్రమైనప్పుడు సహజంగానే జీవునిలో కృష్ణ ప్రేమ జాగృతమవుతుంది. సో మనం పూర్వపు శ్లోకాల్లో చూసాము. మరి శాస్త్రాలలో నవవిధ భక్తి మార్గం శ్రవణము, కీర్తనము, వందనము, స్మరణము, వందనము, అర్చనము, దాస్యము, సఖ్యము, ఆత్మనివేదనము అంటూ వివిధ రకాలైనటువంటి అందులో ఈ శ్రవణ కీర్తనాలు అనేవి నేరుగా మానవుని హృదయము పవిత్రమవుతూ ఉంటుంది. అందుకే కీర్తించడం, ఆ భగవంతుని గురించి నిరంతరము నామజపం చేయడం, అలాగే వీలైనంత వరకు భగవద్గీత, భాగవతము, ఆ భగవంతుని యొక్క లీలలను గురించి శ్రవణం చేయడము, ప్రామాణికమైనటువంటి విషయాలను గురించి ఎవరైనా మాట్లాడుతూ ఉంటే
వినడము. సో ఇవన్నీ కూడా మరి మన హృదయాన్ని పవిత్రం చేసేవి, మనలో జాగృతమై ఉన్నటువంటి కృష్ణ చైతన్యాన్ని మేల్కొలిపేవి అని చెప్తూ ఉంటుంటారు. కానీ మనకేమవుతుంది, వీటిపైన ఆసక్తి ఉండదు. యూట్యూబ్లో కానీ ఎక్కడైనా ప్రామాణికమైనటువంటి శ్రీల ప్రభుపాదుల వారు, ఇంకా లేదా మనకు ఇప్పుడున్నటువంటి గురు మహారాజులు వంటి ఎంతోమంది శుద్ధ భక్తియుతమైనటువంటి ప్రేమను పంచడానికి ఎంతోమంది వ్యాఖ్యానాలు ఉంటాయి. కానీ మనం యూట్యూబ్లలో కూర్చుంటే చేసేదేంది, సీరియల్స్, ఇంకా ఏదో ఉంటే, లేకపోతే సినిమాలకు సంబంధించిన విషయాలు, వాడిది మాట్లాడిండు వీళ్ళది మాట్లాడిండు అనేటువంటి చూస్తూ ఉంటుంటాం. కానీ మనల్ని ఉద్ధరించుకోగలిగేటువంటివి జీవితంలో మనం అనుకుంటూ ఉంటాం, ఇప్పుడేముంది, ఇంకా ముసలోళ్ళు అయినాక చేయొచ్చు కదా, ఇప్పుడు అనుభవించేవి అనుభవించకపోతే ఎప్పటిదాకా ఉంటామో, ఏ రోజు ఏమవుతుందో కూడా తెలియనటువంటి పరిస్థితి. మరి మనల్ని ఉద్ధరించుకోగలిగేటువంటిది ఆ భగవంతుని ఏకైక మార్గము భక్తి మాత్రమే, నామస్మరణం. కానీ ఆ నామస్మరణం చేయమంటే ఒక 15 నిమిషాలు 20 నిమిషాలు టైం దొరకదు. 1-2 మాలలన్నా డైలీ కంటిన్యూ చేయండి అని చెప్తే ఎంత చెప్తున్నా కానీ గంటల తరబడి వేరే ముచ్చట్లు చేయడానికి, లేకపోతే ఇంకేదో వినడానికైతే టైం దొరుకుతూ ఉంటుంది. కానీ ఒక 10 నిమిషాలు, ఒక రౌండ్ 108 మాలలు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ, రామ అంటే చెప్తూ ఉంటారు మనకి గురువులు, అది ఆనందదాయమైనటువంటి పదం. రామ్, అక్కడ మనం రాని నోరు తెరిచినప్పుడు మనలో ఉండే ఆ హృదయంలో ఉన్నటువంటి మాలిన్యాలన్నీ కూడా తొలగిపోతూ ఉంటాయి, బయటికి వెళ్ళిపోతాయని చెప్తారు. రా అంటూ మానంగానే మనం క్లోజ్ చేస్తాం, మళ్ళీ లేకుండా రాకుండా ఉంటాయట అవి. మనం పదం మాట్లాడే రామ అనే పదం చూడండి మీరు, మానంగానే క్లోజ్ చేస్తాం కదా. సో అలాగే కృష్ణ, ఇది ఇంకా ఎంతో ఉన్నత, రామ అనే పదం కంటే కూడా ఇంకా కృష్ణ సర్వ ఆకర్షణకమైనటువంటి పదం. మరి సంపూర్ణమైనటువంటి జ్ఞానం, అజ్ఞానాన్ని పారదోలేటువంటి పదం. మరి ఈ పదాలను పలకడానికి మనకి కష్టం అనిపిస్తూ ఉంటుంటుంది. కానీ చైతన్య మహాప్రభులు వారు వారి యొక్క శిక్షాష్టకంలో మొదటి శ్లోకంలో చెప్తూ ఉంటారు, చేతో దర్పణమార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం సర్వాత్మ స్నపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో మనకి ఆ కృష్ణ భగవానుడే, సాక్షాత్తు దేవాదిదేవుడైనటువంటి కృష్ణ భగవానుడు ఈ కలియుగంలో ఒక భక్తుడుగా, సాధారణ మానవుడిగా కనిపించి, మరి ఆ భగవంతుని ఏ విధంగా సేవించాలి అని ఈ పతిత జీవులను ఉద్ధరించడానికి మనకి ఇచ్చినటువంటివి, అందులో 8 మాత్రమే ఆయన ఇచ్చినవి మనకి రూపంలో ఆయన నేరుగా చెప్పినవి చెప్తూ ఉంటుంటారు. అవే శిక్షాష్టకంలో ఉండేటువంటి 8 శ్లోకాలు. అందులో మొదటి శ్లోకంలో చెప్తున్నాడు, చేతో దర్పణమార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం. ఇక్కడ చేతో దర్పణమార్జనం అనేక సంవత్సరాల నుండి మనం ఎన్నెన్నో జన్మలలో, మరి ఈ మానవ జన్మ మనకి ఎన్ని జన్మల తర్వాత లభించిందో మనకే తెలియదు. మరి అలా మనం కూడబెట్టుకున్నటువంటి ఆ కర్మబంధనాలు, ధూళి, ఎందుకంటే ఆ హృదయంలో మరి ఎన్నెన్నో సంవత్సరాలు, ఎన్నెన్నో జన్మల నుండి కూడబెట్టుకున్నటువంటి ధూళినంతటిని కూడా హృదయం నుండి శుభ్రపరిచేటువంటిది, ఒక శుభ్రంగా దర్పణం వల్ల, అద్దం వల్ల మెరిచేలాగా చేసేటువంటిది. అందుకే చెప్తున్నారు,
అనేక సంవత్సరాల నుండి పేరుకున్నటువంటి ధూళినంతటిని హృదయము నుండి శుభ్రపరిచేటువంటిది, నిరంతర జనన మరణాలతో కూడుకున్న భౌతికము నుండి శుభ్రపరిచేటువంటిది, భవ మహాదవాగ్ని నిర్వాపనం. అంటే నిరంతరము జనన మరణాలతో కూడుకున్న భౌతిక జీవాగ్నిని ఆర్పివేసేటువంటిది భవ మహాదవాగ్ని అని చెప్తున్నారు. మరి ఏంటది? ఇంకా చెప్తారు, శ్రేయ కైరవ చంద్రికా వితరణం. చంద్రుని వంటి చల్లని కిరణముల వలె ఆహ్లాదముగా ఉండేటువంటిది ఏమిటట? శ్రీకృష్ణ సంకీర్తనం. సో మరి ఆయన చెప్తారు, అనేక సంవత్సరాల నుండి పేరుకున్న ధూళినంతటిని హృదయము నుండి శుభ్రపరచున్నది, నిరంతరము జనన మరణాలతో కూడుకున్న భౌతిక జీవితాగ్నిని ఆర్పివేసేటువంటిది అయిన శ్రీకృష్ణ సంకీర్తనమునకు జయము జయము. అలాగే శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం. మరి చంద్రుని చల్లని కిరణాల వలె ఆహ్లాదాన్ని కలిగించేటువంటి ఈ శ్రీకృష్ణ సంకీర్తనము సమస్త మానవులకు అత్యంత ముఖ్యమైన వరప్రసాది. వరప్రసాదమైన ఉన్నది అంటూ ఆయన చెప్తారు. ఇంకా చెప్తున్నారు, ఆధ్యాత్మిక ఆనంద సాగరాన్ని వృద్ధి చేసేటువంటిది ఈ కృష్ణ నామ సంకీర్తనము. మనము ఎల్లప్పుడూ ఆకాంక్షించేటువంటి అమృతాన్ని పూర్తిగా ఆస్వాదించుటకు అవకాశాన్ని ఇవ్వగలిగేటువంటిది, పూర్ణామృతాస్వాదనం. మరి ఈ నామ సంకీర్తనము అంటూ చెప్తారు. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే మహామంత్రాన్ని జపించేవాడేగాక ఆధ్యాత్మిక శబ్ద తరంగాలను విను వాని హృదయం కూడా పవిత్రమవుతూ ఉంటుంది అని చెప్తూ ఉంటారు. ఎందుకంటే మరి అప్పుడప్పుడు కొంతమంది డౌట్లు వస్తూ ఉంటుంటాయి. మనం అంటే మరి చదువుతున్నాము, చేస్తూ ఉంటాం కదా, మరి జంతు జాతుల పరిస్థితి ఏంటంటే, అందుకే చెప్తున్నారు ఇక్కడ శ్రీల ప్రపోదలో చెప్తారు, ఈ ఆధ్యాత్మికమైనటువంటి శబ్ద తరంగాలను అంటే రామ కృష్ణ అంటూ మనం మాట్లాడుతూ ఉన్నప్పుడు ఆ శబ్ద తరంగాలను విన్నంత మాత్రం చేతనే ఆ నీచ జంతువులు కూడా, క్రిములుగా పుట్టినటువంటి బద్ధజీవులు కూడా, వృక్షాలు కూడా, ఇతర జీవజాతులు కూడా పవిత్రమై కృష్ణ చైతన్యంలో పరిపూర్ణాన్ని సాధించుటకు సిద్ధమవుతాయి. తదుపరి జన్మలో వారికి ఆ అవకాశాలు కలుగుతాయి అని చెప్తారు. దీనికి ఎన్నో ఉదాహరణలుగా మనం చెప్తూ ఉంటుంటాం, వింటూ పూర్వ ఆచార్యులు మనకు చెప్తాం. మానవుల కంటే తక్కువ రకం జీవులు భౌతిక బంధనాల నుండి ఎలా విముక్తి పొందుతాయని శ్రీ చైతన్య ప్రభు శ్రీల హరిదాస ఠాకూర్ని ప్రశ్నించినప్పుడు, పవిత్ర నామాలను జపించడం మిక్కిలి శక్తివంతమైనందున వాటిని ఎవరైనా అరణ్యాలలో కీర్తించినా ఆ శబ్ద తరంగాలను వినినంతనే చెట్లు, చేమలు, జంతువులు కృష్ణ చైతన్యములో వృద్ధిని సాధించునని ఆయన తెలిపినటువంటి విషయాన్ని చెప్తున్నారు. అలాగే శ్రీ చైతన్య మహాప్రభువులు మరి ఆ జార్ఖండ్ అరణ్యం గుండా దక్షిణ భారత యాత్రలో, మనకు ఆయన దక్షిణ భారత యాత్రలో చాలా చెప్తూ ఉంటారు చైతన్య మహాప్రభువులు వారు వచ్చినటువంటివి. శ్రీరంగము, అలాగే ఈ జార్ఖండ్, తర్వాత అలాగే మనకి ఇటువైపు ఈ ఆంధ్రాలో వచ్చినటువంటి ప్రదేశాలు కొన్ని ఉంటాయి. ఆ తర్వాత మనకి భక్తి సిద్ధాంత సరస్వతుల వారు ప్రయాణించినటువంటి ప్రదేశాలు అన్ని చోట్ల వారి యొక్క పాదాలను స్థాపించడం. మనకి మంగళగిరి పానకాల నరసింహస్వామి టెంపుల్ దగ్గర కూడా ఉంటాయి చైతన్య మహాప్రభులు వారి యొక్క పాదాలను ప్రతిష్ఠించి భక్తి సిద్ధాంత సరస్వతుల వారు ప్రతిష్ఠించినటువంటివి. సో మరి ఈ విషయం, ఈ చెట్లు, చేమలు, జంతువులు కూడా మరి పులకిస్తాయి అనేటువంటి దానికి చైతన్య మహాప్రభువులు దక్షిణ భారత యాత్రలోను, అలాగే జార్ఖండ్ అరణ్యం గుండా ఆయన ప్రయాణిస్తూ ఉన్నటువంటి సమయంలో
మరి పులులు, పాములు, ఇతర జంతువులు కూడా తన సహజ వైరాన్ని వీడి కీర్తనం చేస్తూ నృత్యం చేయడం ఆరంభించాయి అనేటువంటిది మనకి తెలియచేస్తూ ఉంటుంటారు. మనం శ్రీ చైతన్య మహాప్రభువు యొక్క కార్యకలాపాలను అనుకరించకూడదు, కానీ వారి అడుగుజాడలను అనుసరించాలి అని చెప్తారు. పులులు, పాములు, పిల్లులు, కుక్కలు ఉన్నవి నీచ జంతువులను ఆకర్షించడానికి కానీ వాటి చేత నృత్యం చేయించడానికి కానీ తగినంత శక్తి మనకు లేదు. మరి మనం చెప్తే కూడా మరి మాట్లాడాలి కదంటే మనకు ఆ శక్తి లేదు. మనం కూడా చూస్తూ ఉంటాం, దేవుడు ఉంటే కనిపించడంటే కనిపించేంత ఇది మన శుద్ధ భక్తి మనలో ఉందా? ముందు భగవంతుని గురించి కనిపించట్లేదు, ఇదేడి కనపడడింది అని వాదించే వాళ్ళు చాలా మంది కనిపిస్తూ ఉంటుంటారు. సో ఇవి మనము చెప్పుకోవడానికి చెప్తున్నాను. అయితే మనకంత శక్తి లేదు, కానీ భగవంతుని పవిత్ర నామాలను జపిస్తూ ప్రపంచంలోని మానవులందరినో కృష్ణ చైతన్యం వైపుకు మార్చగలము అని చెప్తుంటారు. దీని గురించి చెప్పడం వల్ల నలుగురికి మరి ఆ అవకాశం కలిగినటువంటి జీవులు ఎంతో ధన్యమైనటువంటి వాళ్ళు. ఈ పవిత్ర నామాన్ని వ్యాపింప చేయడానికి, వితరణ చేయడానికి ఇదొక మహోన్నతమైనటువంటి ఉదాహరణ. ఈ ఇస్కాన్ సంస్థలో భక్తుల యొక్క సాంగత్వం, దాన్నే మనకి భక్తి వృక్ష సాంగత్వాలుగా చేస్తూ ఉంటాం. ఈ సంకీర్తనం చేతనే మానవుడు ప్రతిగృహణాతి సిద్ధాంతాన్ని కూడా అనుసరించి అద్వితీయమైనటువంటి వరాన్ని గ్రహించడానికి సిద్ధంగా ఉండాలి. ఎవరైనా కృష్ణ చైతన్య ఉద్యమాన్ని గురించి విచారించి ఈ భౌతిక ప్రపంచ పరిస్థితులను తెలుసుకునేలా మనసును సిద్ధం చేసుకోవాలి అని చెప్తుంటారు. అంతర్జాతీయ కృష్ణ చైతన్య సంఘం ఇస్కాన్ శాఖలన్నింటిలోనూ ప్రతి ఆదివారము ప్రేమపూర్వకమైనటువంటి విందులను ఏర్పాటు చేసి జీవిత సభ్యులను, పోషకులను తమతో కలిసి ప్రసాదాన్ని స్వీకరించడానికి ఆహ్వానిస్తూ ఉంటుంటారు. వాస్తవానికి ఇస్కాన్లో మరి ప్రతి సండే ఫీస్ట్ ఉంటుంది. కానీ అది కూడా కొన్ని చోట్ల కొన్ని రకాలుగా మారిపోతూ ఉన్నాయి ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో. సరే, శ్రీల ప్రభుపాదుల వారి యొక్క ఉద్దేశం ప్రసాద వితరణమే ముఖ్యమని చెప్తారు. ఆ ప్రసాదాన్ని స్వీకరించినటువంటి వాళ్ళు కూడా భక్తులుగా మారేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. మరి ఆసక్తి కలిగినటువంటి చాలా మంది వ్యక్తులు ప్రసాదాన్ని స్వీకరించడానికి వస్తారు. సాధ్యమైనప్పుడు వారు కూడా సంఘంలో భక్తులు తమ గృహాలకు ఆహ్వానించి సంతృప్తి చెందేలా ఆ ప్రసాదాన్ని అర్పిస్తారు అంటూ చెప్తుంటారు. సో ఇది చాలా ముఖ్యమైనటువంటి అంశంగా చెప్పవచ్చు. ఎందుకంటే ఇప్పుడు నేనున్నటువంటి ప్రదేశంలో ఒక దగ్గర ఫ్రైడే సంగతి జరుగుతూ ఉంటుంది. సాయంత్రం పూట 7 నుంచి 9 గంటల వరకు. వాళ్ళు అక్కడ ప్రభు రాకపోతే నేను క్లాసు తీసుకోవడానికి అప్పుడప్పుడు నన్ను పిలుస్తూ ఉంటే వెళ్తే, అక్కడ ఒక ప్రభు మొన్న కలిసి, ప్రభు మా ఊర్లో నెక్స్ట్ ఎప్పుడైనా వీలైతే ఒకరోజు హనుమాన్ టెంపుల్లో ఏర్పాటు చేద్దాం, మీరు ఎవరైనా రాగలరా ప్రభు అని అడుగుతున్నా. చూడండి ఎలా మార్పు ఈ సాంగత్యంలో రావడం వల్ల మనకు భక్తి ఎలా పెంపొందిస్తుంది అనేటువంటి దానికి మనం ఒక ఉదాహరణగా మాకు రీసెంట్గా నాకు జరిగినటువంటిది ఒక సంఘటన చెప్తున్నాను. సో కాబట్టి ఏదో ఒక సమయం చూసుకొని ఆదివారం ఇస్కాన్ మందిరానికి లేదా ఆలయాలకు వెళ్ళడానికి ప్రయత్నం చేయడానికి ప్రతి ఒక్కళ్ళు కూడా చేయండి. ప్రతి ఒక్కరిని ఏదో పార్కుకు వెళ్ళి కొద్దిసేపు ఎంజాయ్ చేసి వద్దాము, లేదా ఒక సినిమాకి వెళ్ళి 3 గంటలు మనీ పాడు చేసుకొని ఏదో చేసేదానికంటే ఆ సినిమాల్లో చేసేటువంటి ఎంజాయ్మెంట్ కూడా ఇస్కాన్ సంస్థలకు వెళ్తే చేయొచ్చు. ఎందుకంటే కీర్తన ఉంటుంది, డాన్సింగ్ ఉంటుంది, పాటలు ఉంటాయి, డాన్స్ ఉంటుంది, దాంతోపాటు మంచి ప్రసాదం కూడా ఉంటుంది. సో కాబట్టి మనం మరి మన ధర్మం, మనకి మరి జీవుడి యొక్క స్వధర్మం ఏమిటంటే ఆ భగవంతుని ప్రేమయుతమైనటువంటి సేవను పెంపొందించుకోవడమే. అదే ఇస్కాన్లో బోధిస్తూ ఉన్నటువంటిది. భగవత్ ప్రేమను ఎలా వృద్ధి చేసుకోవాలో బోధిస్తూ ఉన్నటువంటి ఈ కృష్ణ చైతన్య సంఘంలో భక్తుల సాంగత్యం అది బోధిస్తుంది. మరి ధర్మం, మన ధర్మం ఏమిటి అంటే ఇక్కడ మానవ సమాజానికి ప్రత్యేకమైనటువంటి లక్షణమే అది, మన ధర్మం అది అని చెప్తూ ఉంటారు. అది మానవ సమాజానికి మరియు జంతు సమాజానికి మధ్య ఉండేటువంటి భేదాన్ని తెలియచేసేటువంటిది. ఎందుకంటే జంతు సమాజంలో
చర్చి కానీ, మసీదు కానీ, లేదా ఆలయము వంటివి ఉండవు. కానీ మానవ సంఘంలోనే ఇవి ఉంటాయి. ఒక్కొక్క మతంలో ఒక్కొక్క ధర్మానికి అనుసరించి ఒక్కొక్క రకంగా కనీసం ఆ విధమైనటువంటి ఆ ధర్మాన్ని అనుసరించి వారు ఒక చర్చినో లేక మసీదునో లేకపోతే ఇంకా కొన్ని రకాలైనటువంటి వాటితో పిలువబడేటువంటివి మనకి ఆలయాలుగా పిలువబడేటువంటివి. మరి ఈ మానవ సంఘం ఎంతో మరి ఉన్నతమైనటువంటి, ఇంకా కొన్ని ప్రదేశాల్లో చూస్తూ ఉంటుంటాం అనాగరికులుగా ఉండేటువంటి కొన్ని చోట్ల కూడా ఉంటూ ఉంటుంది. మరి ఏ మతమైనా, అంటే ఏ ధర్మమైనా, మతము అంటే ధర్మం, రిలీజియస్ అంటే ధర్మం అనే పదం కూడా ఉంటుంది. మరి మతం ఏ ధర్మమైనా, ఏ విధానమైనా అభివృద్ధి చెంది భగవత్ ప్రేమగా మారినప్పుడే అది విజయవంతం అవుతుంది అని చెప్తారు. మనకి శ్రీమద్ భాగవతము మొదటి స్కందంలో 2వ అధ్యాయంలోని 6వ శ్లోకంలో చెప్పబడుతూ ఉంటుంది. స వై పుంసాం పరో ధర్మో యతో భక్తి రథోక్షజాతి జే అహైతుక్య ప్రతిహత యయాత్మ సుప్రసీదతి అంటూ చెప్పబడేటువంటిది. అంటే ఇక్కడ స వై పుంసో పరో ధర్మో అంటూ చెప్తూ ఉన్నటువంటిది. యతో భక్తి అదోక్షజే అహైతుక్య ప్రతిహత యయాత్మ ప్రసీదతి. అంటే అదోక్షజుడు అయినటువంటి ఆ శ్రీకృష్ణుని పట్ల ప్రేమపూర్వకమైన భక్తియుత సేవను కలిగింప చేయనదే మానవుల ధర్మం. కలిగింప చేయడమే మన యొక్క మానవుల యొక్క పరధర్మమై ఉన్నది అంటూ చెప్తూ ఉన్నది. ఇది మరి సూత గోస్వాముల వారు నైమిషారణ్యంలో మరి ఆ ఋషులకు చెప్తారు. నైమిషారణ్యంలో ఋషులు సమావేశమై మరి ధర్మము ఎవరిని ఆశ్రయించింది, ఈ జీవులకందరికీ ఆయన వారు 6 ప్రశ్నలు అడుగుతారు భాగవతంలో. ఆ 6 ప్రశ్నలలో మొదటి ప్రశ్న, ఈ జనసామాన్యానికి మహోపకారమైనటువంటి ధర్మం ఏంటి అని అడుగుతారు. అదే చెప్తున్నారు, ఆ అధోక్షజుడైనటువంటి శ్రీకృష్ణ భగవానుని పట్ల ప్రేమపూర్వకమైనటువంటి భక్తియుత సేవను కలిగింప చేయడమే మానవుల యొక్క పరమధర్మమై ఉన్నది అని చెప్తారు. ఆత్మ యొక్క సంపూర్ణ సంతృప్తి కొరకై అట్టి భక్తియుత సేవ నిరుహేతుకంగాను నిరాటంకమై ఉండవలను అంటూ చెప్తూ ఉంటుంటారు. సో మరి ఈ విషయం ఇక్కడ మనకి మరి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని పట్ల ప్రేమ పెంపొందించుకున్నప్పుడే అది సాధ్యమవుతుంది అని చెప్తారు. ఈ విషయంలో మనకి భక్తి సిద్ధాంత సరస్వతుల వారు కృష్ణ చైతన్య ఉద్యమాన్ని వ్యాపింప చేయడంలో నెలకొన్నటువంటి భక్తులను ఇలాంటి ఆస్తిక ఉద్యమాలని వ్యతిరేకించుటకు ఎల్లప్పుడూ సన్నద్ధులై ఉండే నిరాకార మాయావాదులతో చర్చించవద్దు అని ఆయన హెచ్చరించినటువంటి చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ ప్రపంచము మాయావాదులతోనూ నాస్తికవాదంతోనూ నిండి ఉంది. ప్రపంచ రాజకీయ పక్షాల భౌతిక వాదాన్ని పెంపొందించుకోవడానికి మాయావాదాన్ని మరియు ఇతర నాస్తిక తత్వాలు సహాయంగా తీసుకుంటూ ఉన్నాయి. కొన్నిసార్లు కృష్ణ చైతన్య ఉద్యమాన్ని వ్యతిరేకించుటకు వారు బలమైనటువంటి పక్షాన్ని కూడా సమర్థించడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. సో కాబట్టి మరి కృష్ణ చైతన్య ఉద్యమం ప్రజల్లో భగవత్ చైతన్యాన్ని పెంపొందించుకున్నట్టులో శిక్షణ ఇస్తున్నందువల్ల మాయావాదులు, నాస్తికులు ఈ ఉద్యమం అభివృద్ధి చెందుటను సహించలేరు. అది మరి భక్తి సిద్ధాంత సరస్వతుల వారి విషయంలోనే జరిగింది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వారు ఈ భక్తిని అందరికీ కూడా సమాజంలో ఉన్నటువంటి కుల, లింగ, మత, వర్గ భేదాలు లేకుండా అందరికీ కృష్ణ చైతన్యాన్ని వృద్ధి చెందిస్తుంటే అప్పుడున్నటువంటి సాంప్రదాయ కొన్ని వర్గాలైనటువంటి వాళ్ళు దాన్ని వ్యతిరేకించి ఆయన చంపడానికి కూడా ప్రయత్నం చేసినటువంటి విషయాలను మనము ఆయన యొక్క చరిత్రలో చూస్తాం. సో కాబట్టి ఈ లౌకిక జనం చేత పంచబడినటువంటి వండబడినటువంటి ఆహారమును భుజించడం వలన మనసు కలుషితం అవుతుంది. అందుకే భక్తులైనటువంటి వారు సాధారణంగా బయట ఎక్కడ పడితే అక్కడ ఏది పడితే అది తినవద్దు అంటూ చెప్తూ ఉంటుంటారు. సో ఆయన
విషయీర్ అన్న కాయిలే దుష్ట హోయ్ మాన్. లౌకిక జనం చేత వండబడినటువంటి ఆహారమును భుజించడం వలన మనసు కలుషితమవుతుంది. మాయావాదుల నుండి కానీ నాస్తికవాదుల నుండి కానీ ఎలాంటి దానాన్ని స్వీకరించరాదు అని కూడా చెప్తూ ఉంటుంటారు. మరియు భౌతికమైన ఇంద్రియ తృప్తికి అధికంగా అలవాటు పడినటువంటి సాధారణ వ్యక్తితో కూడా సాంగత్యం చేయటాన్ని చైతన్య మహాప్రభువులు వారు నిషేధించినటువంటి విషయం చెప్తుంటారు. సో కాబట్టి అందుకే ఎల్లప్పుడూ భక్తుల యొక్క సాంగత్వంలోనే ఉండాలి అని చెప్తుంటారు. అందుకే భక్తులు కూడి కొంతమంది యాత్రలు చేయడము ఇవి కూడా జరుగుతూ ఉండేటువంటివి. భక్తులతోనే యాత్రలు చేయాలి, లేకపోతే అభక్తులతో పోతే వారితో జరిగేటువంటి సంఘటనలు వేరువేరుగా ఉంటుంటాయి. అది భక్తికి భగవంతుని సంబంధించిన యాత్రగా ఉండదు. వారి యొక్క ఇంద్రియాలను తృప్తిపరచుకోవడానికి, వారి సుఖభోగాలను అనుభవించడానికి ఉండే విధంగా ఉంటాయి. కాబట్టి అటువంటి వాటిని దూరంగా ఉండాలి అని చెప్తూ ఇంకా మనకి చివరి సారంగా చెప్తూ ఉంటారు శ్రీల ప్రభుపాదుల వారు ఇక్కడ. మనం ఎల్లప్పుడూ భక్తుల సాంగత్యం చేస్తూ భక్తియుత సేవకు సంబంధించిన నియమ నిబంధనలను పాటిస్తూ ఆచార్యుల అడుగుజాడలను అనుసరిస్తూ సంపూర్ణ విధేయతతోనూ ఆధ్యాత్మిక ఆచారుని ఆదేశాలను పాటించడం ద్వారాను మరి పాటించాలి అని చెప్తారు. ఆ విధంగా మనము భక్తియుత సేవను మనలో నిగూఢమై ఉన్నటువంటి కృష్ణ చైతన్యాన్ని అభివృద్ధి చేసుకోగలుగుతాము. నూతన భక్తుడు లేదా మహాభాగవతుడు కాకుండా మధ్యస్థితిలో నెలకొనేవాడు దేవదేవుణ్ణి ప్రేమిస్తూ భక్తులతో స్నేహం చేస్తూ అజ్ఞానుల పట్ల దయచూపుతూ అసూయ మరియు రాక్షస భావము గల వారికి దూరంగా ఉండాలి. దేవదేవుని ప్రేమించే విధంగా భక్తులతో స్నేహం చేసే విధంగా ఈ శ్లోకంలో సంగ్రహంగా చెప్పబడినటువంటి దదాతి సిద్ధాంతాన్ని అనుసరించి అభివృద్ధి సాధించిన భక్తుడు తన ఆదాయంలో కనీసం సగభాగమైన భగవంతునికి మరియు అతని భక్తుల యొక్క సేవలు చేయడంలో కొరకు వినియోగించాలి అని చెప్తున్నారు. శ్రీల రూప గోస్వామి తన జీవితంలో దీనికి మంచి ఉదాహరణగా చెప్తారు. ఆయన ప్రారంభంలోనే చెప్పుకుంటాము మనకి ఆయన గురించి చేసినటువంటి దాంట్లో. సో మరి ఏదైనా మనము అది భక్తుల కొరకు ఖర్చు పెడుతూ ఉండాలి అనేటువంటి చెప్తూ ఉంటారు. సో ఆ విధంగా ఇచ్చిపుచ్చుకునేటువంటి ధోరణి ద్వారా భక్తుల యొక్క సాంగత్వంలో ఉండడం ద్వారా మనలో కృష్ణ చైతన్యాన్ని మరి నిద్రావస్థలో ఉన్నటువంటి ఆ కృష్ణ చైతన్యాన్ని జాగృతం చేసుకోవచ్చు అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇది ఈరోజు ఏ విధంగా భక్తులతో నెలకొనాలి అనేటువంటిది. మరి నెక్స్ట్ శ్లోకాలలో వైష్ణవులను ఏ విధంగా సేవించాలి, ఎటువంటి వారిని యొక్క సాంగత్వాన్ని మనం ఎన్నుకోవాలి అనేటువంటి విషయాలను తెలియచేస్తారు. అది నెక్స్ట్ వారం చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ధన్యవాదాలు అందరికీ.